진짜 원인을 찾는 마법 5가지. Why give up. 현상 뒤에 진실 보기 문제가 생기면 당황하지 말고 왜? 라고 첫 번째 질문을 던지세요. 겉으로 드러난 현상만 봐서는 절대 해결할 수 없어요. 꼬리에 꼬리를 무는 질문 답변에 대해 다시 왜? 라고 묻기를 5번 반복하세요. 질문을 거듭할수록 생각지도 못한 진짜 이유가 모습을 드러냅니다. 사람보다 시스템에 집중하기, 누가 잘못했는지를 따지기보다 어떤 과정에서 문제가 생겼는지 파악하세요. 시스템을 고쳐야 재발을 막을 수 있습니다. 구체적인 해결책 연결. 마지막 5번째, 왜에서 찾아낸 진짜 원인 루트 카즈를 수정하세요. 임시 방편이 아닌 완벽한 해결이 가능해집니다. 작은 고민부터 적용하기. 오늘 겪은 사소한 실수나 고민에 바로 5번 why를 써보세요. 복잡했던 머릿속이 놀라울 정도로 명확해질 거예요.